선장 일로 와. 민기 선장. 민기 선장님. 니니 캠핑 가자. 가자. 근데 얘가 저래는 나중에 이 안에 넣어야 된다 이제. 하도 많이 다쳐가지고요. 아이템을 좀 주겠습니다. 니니 이리 와야지. 시원해? 에이, 어이구 또 비가 온다. 올라갔다 와. 좋아.
이니 선장 일로 와. 이니 선장. 이니 선장 예. 깎아줄까? 깎아줄까요? 오늘 애기들은 김밥 먹을 거예요. 아, 야채 버리는 거 봤나? 야채는 끝까지 안 먹어. 나쁜 놈. 와, 진짜 크네. 여보, 좀 징그러워. 잘안 좋지. 내장 봐. 오, 잘하네. 짠. 우와. 먹을게. 알몸 봐. 방금 먹자. 우와. 짜리하이. 이게 랍스탄이야, 이거? 우와. 맛있죠? 입안 가득 타는 그 느낌이 너무 좋다. 메뉴 선정 좋았지? 왕노 왕. 그렇네? 맛있다. 응. 원래 나 일방적인 사랑이네. 맞는데. 먹을래?
야야. 왜요? 에헤헤. 사장님, 근육이 많이 뭉치셨네요. 이렇게 와서 피곤하시는가 봐요. 이니 이니 엥? 몇 시다? 뭐해 니니? 니니 뭐해? 이꼬 이꼬 야 이꼬 안 싸우게 잘 봐. 엄마가 애기네. 어디 축제처럼 바람도 아니고 이유를 하는 거 있잖아. 뭔가 사람이 사람을 만나서 결혼하고 헤어졌으면 이유가 있어. 이 국물은 너무 맛있다. 막 한번 올리고. 진짜 맛있다. 아 배불러.
여기서. 그러면 그쪽에서도 같이 한번 털자. 아, 왜 그렇게 탈팔이야? 아, 저 조심성 있게 행동해. 꽂아서. 하도 많이 다쳐가지고 아이템을 좀 주겠습니다. 비 한번 씻고 와야겠다. 아유, 진짜. 아유, 스트레스.